บ่แม่นมาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ พ้อกับลุงดมในรายการลุงดมเล่าเรื่องผี เช่นเคยครับ 19 นาฬิกา วันศุกร์ เสาร์ อาทิตย์ครับ พ้อคุณผู้ฟังอยู่นี่ คุณผู้ฟังที่มีเรื่องราวอยากนำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจกับผู้จัดครับ คือเก่าครับ ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริงเหตุการณ์จริงเกิดขึ้นอยู่นี่ครับ มื้อนี้พาคุณผู้ฟังมาฟังเรื่องที่เกิดขึ้นเป็นเรื่องจริงครับ เกิดขึ้นอยู่กับพนักงานคนหนึ่ง บ้านพักพนักงานบ้านไม้สองชั้น อยู่แห่งหนึ่งของจังหวัดนครราชสีมาครับ คุณผู้ฟังครับ ผู้ใดฝันร้าย หรือว่าผู้ใดนอนแบบฝันซ้ำๆ แล้วก็นอนฝันอยู่เรื่องเดิมๆ นั่นล่ะบ่งบอกถึงว่าคนนั้นจิตอ่อน คนนั้นจิตบ่ปกติ เริ่มสิมีสิ่งที่เร้นลับ สิ่งที่เฮาเหลียวบ่เห็นเข้ามา เคลือบแคลงเข้ามาในจิตใจของพวกเฮาเอง เฮาก็ต้องพึงระวังว่าเฮาเป็นอิหยัง เกิดอิหยังขึ้นกับตัวเฮาเองครับ มื้อนี้สิพาคุณผู้ฟังไปฟังเรื่องจริงที่คุณผู้ฟังอีกท่านหนึ่งที่ส่งเข้ามาแล้วก็เล่าให้ฟังว่า บ้านพักไม้พนักงานหลังหนึ่ง หลังเก่าๆ นั่นแหละครับ เป็นบ้านไม้สองชั้น ตั้งอยู่ริมถนนมิตรภาพครับ บ่มีผู้ใดกล้าอยู่ ถึงแม้นว่าบ่มีผู้ใดกล้าอยู่ตามลำพังในบ้านหลังนั้น แต่บ่มีผู้ใดคาดคิดว่าสิเกิดเรื่องแบบนี้ การถูกรางวัลอาจจะเป็นจุดเริ่มต้นของความตายครับ บางคนเข้าไปนอนบ้านพักหลังนั้น แต่ฝันดีถูกเลขถูกเบอร์กันเลยทีเดียวครับ เสียงโหยหวนในคืนวันพระครับ กลายเป็นเสียงสุดท้ายของชีวิตของผู้ชายคนหนึ่งที่เข้าไปพักในบ้านหลังนั้น เขาจบชีวิตหลังจากที่เขาฝันแล้วฝันเล่ากับเรื่องเดิมๆ เขาฝันว่าผีมาอำบอกหวยครับคุณผู้ฟัง นี่เป็นเรื่องจริงที่คุณผู้ฟังส่งเข้ามาร่วมสนุกกับทางรายการ เห็นว่าเป็นเรื่องที่ใกล้ตัว หลายๆ คนก็คงสินอนโดนผีอำ โดนผีหลอก แต่ละสถานที่แต่ละหม่องเฮาเข้าไป ก็มีเจ้าที่เจ้าทางเพิ่นปกปักรักษาคุ้มครองบ้านหลังนั้น อาจสิมีทั้งดวงวิญญาณที่เร่ร่อน ดวงวิญญาณที่ดีบ่ดี ว่ากันไปครับคุณผู้ฟัง ก่อนที่เข้าไปพักก็จุดธูปจุดเทียนบอกกล่าวเจ้าที่เจ้าทางครับ อันนี้เป็นความเชื่อของส่วนบุคคลครับ นำมาเล่าให้กับคุณผู้ฟังได้ฟังกัน อีกท่านหนึ่งที่ส่งเข้ามาร่วมสนุกกับทางรายการ มื้อนี้ลุงดมนำมาเล่าให้กับคุณผู้ฟังได้ฟังกันครับ พาคุณผู้ฟังมาฟังเรื่องที่เกิดขึ้นเป็นเรื่องจริงครับ บ้านพักพนักงานหลังหนึ่งในป่าข้างโรงงาน เป็นบ้านพักไม้สองชั้น ตั้งอยู่บ่ไกลจากผู้คนพอปานใดดอกครับ แต่บรรยากาศโดยรอบของบ้านหลังนั้น เงียบสงัด หลังบ้านมีต้นไม้ใหญ่ขึ้นปกคลุมครับ คนที่เข้ามาพักอยู่บ้านหลังนั้นก็สิผลัดเปลี่ยนกัน แต่ละคนก็สิมานอนได้ 2-3 ชั่วโมงแล้วก็ออกไปครับ คนแล้วคนเล่าเข้ามาอยู่บ้านหลังนั้น บางคนก็ฝันดี บางคนก็ฝันร้าย บางคนถึงเอากับชีวิตบ่รอด บางคนถึงแบบนอนบ่เป็นหลับเป็นตื่น โดนผีอำ โดนผีหลอก อยู่ในบ้านหลังนั้นครับ เรื่องราวเกิดขึ้นอยู่กับผู้ชายคนหนึ่ง ผู้ชายคนนี้ชื่อว่าคม อายุราวๆ 40 ปีครับ มาทำงานเป็นพนักงานอยู่นี่แหละ 10 กว่าปีแล้ว สุขภาพแข็งแรง เป็นคนสุภาพ ขยันครับ แต่เป็นคนเงียบๆ ผู้ชายคนนี้มักมาพักมานอนอยู่บ้านหลังนี้ เขามักสิขึ้นไปนอนอยู่ชั้นบนอยู่เสมอๆ เพราะว่าเขาบอกว่าชั้นบนมันเงียบดี บ่มีผู้ใดกวน หลับสบายๆ แต่เขาเคยเล่าว่า เขาเคยถูกหวยถูกรางวัลหลายครั้งต่อหลายครั้ง หลังจากที่เขามานอนพักอยู่บ้านหลังนี้ มีเจ้าที่มาบอก บางครั้งก็มาแบบมานั่งคุยมานั่งทับ ทำให้เขาแบบอึดอัดสะดุ้งตื่น มีก็หลายครั้งต่อหลายครั้งครับ แต่เขาก็หลุดพ้นมาได้ เขาบอกว่ามันเป็นทั้งดีและบ่ดี เป็นเหตุการณ์ที่เกิดขึ้นอยู่กับผู้ชายคนนี้แหละครับ เรื่องราวดำเนินการต่อไปครับ ผู้ชายคนนี้มักขึ้นมานอนบ้านหลังนี้บนชั้นสอง เงียบๆ เขาว่าแบบนี้ครับ เขาเคยเล่าให้เพื่อนร่วมงานก่อนที่เขาสิตาย เขาบอกว่า บ้านหลังนั้นมีเจ้าที่คอยปกปักรักษา มีร่าง ผู้ชายโตดำๆ ใหญ่ๆ มักมานั่งคุย มาบอกหวย มาบอกเบอร์ เขาว่าจั่งซี้ครับ หลายเทื่อที่เขาถูกรางวัล ถูกเลข ถูกใต้ดิน แต่บางครั้งเงินที่เขาได้มาจากการถูกรางวัล เขาบ่เคยไปเฮ็ดบุญเฮ็ดกุศลให้กับเจ้ากรรมนายเวรคนนั้น กับผีคนนั้นเลย เขาบอกว่าบ่มีเวลา ฝันก็ฝันไป ฝันก็ฝันไป บางทีก็โดนอำ โดนมานั่งทับก็มีครับ เรื่องราวเกิดขึ้นกับผู้ชายคนนี้ หลังจากที่เขาเล่าให้กับเพื่อนร่วมงานอีกคนหนึ่งฟังครับ มีอยู่มื้อหนึ่งครับ คุณคมนี่เล่าให้กับเพื่อนร่วมงานอีกคนหนึ่งฟังว่า เขาไปนอนอยู่บ้านหลังนั้น หลังจากที่นอนตื่นขึ้นมา เขาบอกว่าเขาฝันเห็นเลข เลขนั่นสิออกอีหลีเด้ ออกตรงๆ ลาวว่าแบบนี้ ลาวเว้ากับเพื่อนร่วมงานอีกคนหนึ่ง เพื่อนร่วมงานก็เลยแซวว่า มีรางวัลดีบ่ พี่คม เอามาแบ่งปันกัน พี่คมลาวบ่ปาก ลาวเฉยๆ แล้วก็ยิ้มๆ น้อยๆ แล้วก็จากไปครับ จากมื้อนั้นนายคมนี่แหละครับ ก็ถูกหวยบ่อยครั้ง แทบทุกงวด ส่วนใหญ่ที่ถูกจากความฝัน ที่ลาวไปนอนพักบ้านพักหลังนั้น ลาวบอกว่ามักไปนอนอยู่ผู้เดียวข้างบน มันเงียบดี ทุกครั้งไปนอน สิได้หวยทุกครั้งเลย ก่อนหวยออก สิได้ทุกครั้ง สิมีคนมาบอก ลาวว่าแบบนี้ครับ แต่แปลกครับคุณฟัง เลขในฝันมักมีเสียงผู้หญิงมาบอก บางครั้งก็มีผู้ชายโตใหญ่ๆ ร่างดำๆ มากระซิบอยู่ข้างหู 946 946 เว้าแบบนี้ซ้ำๆ ครับ นายคมนี่เว้ากับคนที่รู้จักแค่ผ่านๆ แต่บ่ได้ว่าเจาะจงว่าไปบอกให้ไปซื้อ เพียงแต่บอกว่าฝันเห็นเลข 946 นั่นเอง มื้อนั้นคืนวันพระครับ ตรงกับคืนวันพระ นายคมนี่กลับเข้ามานอนอยู่บ้านพักหลังนั้นอีกครั้งหนึ่ง มื้อนั้นเขามาพักอยู่ด้านบนเพียงคนเดียว ขึ้นไปนอนอยู่ชั้นสอง ตามปกติที่เขาเคยนอนแหละครับ ก่อนขึ้นไปนอนก็หมู่ก็แซวว่า มื้อนี้ฝันเลขใกล้สิออกแล้ว ฝันดีๆ เด้อพี่คม แล้วมาบอกแหน่ มาบอกแหน่ เดี๋ยวสิซื้อนำ สิซื้อนำ ผู้หมู่ก็ได้แซวไว้จั่งซี้ครับ พี่คมก็หัวเราะเบาๆ แล้วเว้าว่า คืนนี้เงียบดีเนาะ ชั้นสองนี่แหละ สบายๆ อากาศดี แต่ผู้ใดหารู้ไม่ครับ นั่นคือคำเว้าสุดท้ายของพี่คม ของคุณคมนั่นเอง เหตุการณ์เกิดขึ้นอยู่กับคุณคมครับ ตี 2 กว่าๆ คนที่อยู่ด้านล่างได้ยินเสียงดังโครมอยู่ทางบน อยู่บนบ้านไม้หลังนั้น หม่องพี่คมนอนแหละครับ เขาก็บ่ได้เอะใจอิหยัง นึกว่าของตกหล่นมั้ง บ่มีหยังเกิดขึ้นดอก เขาก็ฮู้ว่าพี่คมนอนอยู่ข้างบน เออ บ่เป็นหยังดอก ได้ยินแต่เสียงของหล่นลงมา ดังโครมลงมาเลยทีเดียว ตามด้วยเสียงคนฮ้อง เหมือนกับกรีดร้องในลำคอ เสียงแบบ ทุกคนก็บ่กล้าขึ้นไปเบิ่ง เพราะว่าได้ยินเสียงกรีดร้อง เสียงอิหยังหล่นลงมา ก็เห็นว่าพี่คมนอนอยู่ข้างบน คงสิบ่มีเกิดขึ้นมั้ง ทุกคนได้แต่เงียบ ทุกคนบอกว่า หรือว่าพี่คมลาวนอนละเมอ ลาวฝัน ทุกคนบ่มีผู้ใดขึ้นไปเบิ่งเลยครับ ตื่นเช้ามาเวลานั้น พี่คมบ่ลงมาจากบ้านพักบ้านไม้หลังนั้น ชั้นสองที่พี่คมเคยนอนอยู่ บ่ลงมาเลย เอ๊ะ ทุกคนหมู่ได้แต่แปลกใจว่าเกิดอิหยังขึ้นกับพี่คม เพื่อนอีกคนหนึ่งขึ้นไปเบิ่งครับ ย่างขึ้นบันไดขึ้นไป กรึกกรึกขึ้นบันไดไปเบิ่ง เห็นร่างของพี่คม นอนคว่ำหน้า อ้าปากค้าง ลิ้นจุกปาก "ซ่อยแหน่ ซ่อยแหน่ ซ่อยแหน่ มีคนตาย มีคนตาย คมตายแล้ว คมตายแล้ว" ท่าทางพี่คมเหมือนกำลังดิ้นรนหนีอิหยังจักอย่างหนึ่ง อยู่บ้านพักบ้านไม้หลังนั้น อยู่ข้างบนตามลำพังครับ หลังจากที่เพื่อนร่วมงานไปพบศพของพี่คมตายอยู่บนบ้าน แล้วก็เห็นเป็นสภาพแบบนั้น เป็นที่สยดสยอง เพื่อนร่วมงานทุกคนก็ได้แต่มายืนมุงดู หลายคนก็โทรไปแจ้งเจ้าหน้าที่ตำรวจ หลังจากที่เจ้าหน้าที่ตำรวจและหมอมาตรวจครับ ลงความเห็นว่า หัวใจของพี่คมนั่นล้มเหลวเฉียบพลัน พี่คมบ่มีบาดแผล บ่มีพิษครับ แต่คนในบ้านหลังนั้นเชื่อว่าเขาถูกผีอำจนเขาตาย ก่อนตายพี่คมเคยเว้าว่า เวลาฝันน่ะ ลาวเคยเล่าให้หมู่ฟังว่า เหมือนกับขยับโตบ่ได้ มีคนที่ บางครั้งก็เป็นร่างผู้หญิง บางคนก็เป็นร่างผู้ชาย โตใหญ่ๆ บางครั้งก็มาบอกเลขบอกหวย บางครั้งก็มาทับจนเฮาดิ้น จนเฮาหลุด บ่หลุดจักเทื่อ แต่มื้อนั้นเป็นคืนวันพระ พี่คมสิ้นใจตายในคืนวันพระ ที่พี่คมฝันร้าย ก่อนหน้านั้นผู้ตายครับ เคยเล่าให้หมู่ฟังแบบนี้แหละครับ คุณผู้ฟังครับ หลังจากมื้อนั้น บ้านพักหลังนั้น ด้านบน บ้านพักบ้านไม้ ด้านบนบ่มีผู้ใดกล้าขึ้นไปนอนอีกเลย บ้านพักสองชั้น เป็นบ้านไม้ ทุกคนไปเบียดกันอยู่ชั้นล่าง ปล่อยให้ชั้นบนโล่ง บ่มีผู้ใดกล้าไปนอน เพราะว่าบางคน บางครั้งนอนอยู่ข้างล่างได้ยินเสียงคนย่างตึก ตึก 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 อยู่ด้านบน ทั้งๆ ที่บ่มีผู้ใดอยู่ด้านบน เป็นเสียงที่ได้ยินแล้วก็สยดสยองตื่นเต้นครับ คุณผู้ฟังครับ อันนี้ก็เป็นเรื่องเล่าที่คุณผู้ฟังที่ส่งเข้ามาร่วมสนุกกับทางรายการครับ หลังจากที่มีเหตุการณ์ในครั้งนั้น ทุกวันพระสิมีคนเอาน้ำแดง ธูปเทียนมาวางอยู่ไว้บ้านหลังนั้นละ ไว้ต้นไม้หลังบ้าน มาบอกกล่าวเจ้าที่เจ้าทาง ว่าขอพักอาศัยอยู่บ้านหลังนี้เด้อ อย่าสิได้มีเหตุการณ์อิหยัง อย่าสิได้โดนอำ ถึงสิมาบอกเลขบอกเบอร์ก็มาบอกดีๆ เพิ่นว่าแบบนี้ครับ พนักงานหลายคนก็เชื่อ จุดธูปจุดเทียน เอาน้ำดอกน้ำแดง เอาน้ำหวาน น้ำของคาวของหวานนะครับ มาวางบนโคนต้นไม้ใหญ่หลังนั้น หลังบ้านนั่นเองครับ เพราะว่าทุกคนเชื่อ เรื่องนี้ครับ เรื่องนี้ลุงบ่ได้แต่ง แต่เป็นเรื่องจริง อยู่ในบ้านพักหลังหนึ่ง เพื่อนอีกคนหนึ่งเล่าให้ฟังว่าเกิดขึ้นอีหลี เป็นเรื่องจริงครับ บ่มีผู้ใดอยากนอนฝันแบบนั้นหรอกครับ ฝันซ้ำๆ แล้วก็บ่ตื่นขึ้นมาอีกเลย ผู้ใดเจอเหตุการณ์แบบนั้น เป็นที่สยดสยอง บ่มีผู้ใดอยากให้มันเกิด อันนี้ก็เป็นความฝันว่าโดนผีอำ แล้วก็บ่ตื่นอีกเลย เป็นเรื่องที่เกิดขึ้นกับพนักงานคนหนึ่งครับ คุณผู้ฟังท่านใดที่มีเรื่องราวคล้ายๆ กัน ส่งเข้ามาเล่าให้กันฟังครับ คุณผู้ฟังที่ส่งเข้ามาทางรายการของเฮามีของสมนาคุณให้กับทุกท่านครับ มื้อนี้เล่าโดยลุงดมเล่าเรื่องผี ลาคุณผู้ฟังไปก่อน เป็นเหตุการณ์ที่เกิดขึ้นอยู่บ้านพักกับพนักงานหลังหนึ่ง เป็นเรื่องเล่านำมาเล่าให้กับคุณผู้ฟังได้ฟังกัน ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้าครับคุณผู้ฟัง EP นี้ไปก่อน สวัสดีครับ